เกิดอะไรขึ้น เกิดอะไรขึ้นกับเพจข่าวดังนะฮะ ประกาศหมู่เจ้าขา บ่สนับสนุน บ่นำเสนอข่าวสำหรับศิลปินที่ทำผิดกฎหมาย ว่าซั่นว่า ผิดกฎหมายเรื่องหยังล่ะ เพิ่นสื่อถึงอีหยังหมู่เจ้าขา ผู้ใดเฮ็ดหยังผิดบาดนี่เนาะ เพิ่นออกมาประกาศนะฮะ สำหรับเพจคนลูกทุ่งหมู่เจ้า โอ้ย เพจใหญ่เพจดังนะฮะ บ่มีผู้ใดบ่รู้จักนะฮะ เพจนี้หมู่เจ้าขา ออกมานะฮะ ประกาศนะครับ เพจคนลูกทุ่ง และรายการคนลูกทุ่ง ไม่สนับสนุนและเสนอข่าว ศิลปินที่ทำผิดกฎหมาย อาทิ สวมป้ายทะเบียนปลอม จากป้ายดำเป็นป้ายแดงหมู่เจ้าขา โอ้โห นำบ่ทันแล้วบาดนี้นี่ ผู้ใดล่ะบาดนี้ ฮือรถไผหมู่เจ้าขานะฮะ ฮือฮากันเป็นอย่างมากหมู่เจ้าขา โอ้โห นำบ่ทันแต่ละมื้อแต่ละเดย์นะฮะ ตามไปเบิ่งกันว่าซั่นเถาะ